हरे कृष्ण प्रभु दंडवत प्रणाम। हरे कृष्ण। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। లైవ్ వస్తుందా ప్రభు? వస్తుంది ప్రభు जी। ఓకే ఓకే హరే కృష్ణ। ఓం నమో భగవతే వాసుదేవాయ। ओम नमो भगवते वासुदेवाय। ఓం నమో భగవతే వాసుదేవాయ। ओम नमो भगवते वासुदेवाय। ఓం నమో భగవతే వాసుదేవాయ। ओम नमो भगवते वासुदेवाय। నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా। नष्टप्रायेषु भागवत सेवया। भगवती उत्तम श्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तम श्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ హరే కృష్ణ అందరికి। సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికి కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము। సో ఈ భాగవతం క్లాస్ లో మనము 3వ స్కందము 26వ అధ్యాయంలో ఉన్నాము। ఈ అధ్యాయంలో ఈరోజు 42 మరియు 43 శ్లోకాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యముల ద్వారా వీటిని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము। హరే కృష్ణ। శ్రీమద్ భాగవతము 3వ స్కందము 26వ అధ్యాయము 42వ శ్లోకము। హరే కృష్ణ। ప్లీజ్ రిపీట్। కషాయో మధురస్తిక్తః कषायो मधुरस्तिक्तः కషాయో మధురస్తిక్తః कषायो मधुरस्तिक्तः కషాయో మధురస్తిక్తః कषायो मधुरस्तिक्तः కట్వంల ఇతి నైకతా कट्वंल इति नैकता కట్వంల ఇతి నైకతా कट्वंल इति नैकता కట్వంల ఇతి నైకతా कट्वंल इति नैकता భౌతికానాం వికారేణ भौतिकानां विकारेण భౌతికానాం వికారేణ
భౌతికానాం వికారేణ భౌతికానాం వికారేణ భౌతికానాం వికారేణ రస ఏకో వివిద్యతే రసయేకో వివిద్యతే రస ఏకో వివిద్యతే రసయేకో వివిద్యతే రస ఏకో వివిద్యతే రసయేకో వివిద్యతే. హరే కృష్ణ. మొత్తం ఒక్కొక్క లైన్ చూద్దాం. కషాయో మధుర స్థితః కట్వంల ఇతి నైకతా. కషాయో మధురస్తిక్తః కట్వంల ఇతి నైకథా. కషాయో మధుర స్థితః కట్వంల ఇతి నైకతా. కషాయో మధురస్తిక్తః కట్వంల ఇతి నైకథా. భౌతికానాం వికారేణ రస ఏకో వివిద్యతే. భౌతికానాం వికారేణ రసయేకో వివిద్యతే. భౌతికానాం వికారేణ రస ఏకో వివిద్యతే. భౌతికానాం వికారేణ రసయేకో వివిద్యతే. హరే కృష్ణ. మొత్తం శ్లోకం చర్చ. కషాయో మధుర స్థితః కట్వంల ఇతి నైకతా. భౌతికానాం వికారేణ రస ఏకో వివిద్యతే. కషాయో మధురస్తిక్తః కట్వంల ఇతి నైకథా. భౌతికానాం వికారేణ రసయేకో వివిద్యతే. హరే కృష్ణ. ప్రభు చూడండి సార్. హరే కృష్ణ. రామకృష్ణ. హరే కృష్ణ. హరే కృష్ణ. రామనారాయణ ప్రభుజీ, సూర్యప్రకాశ ప్రభు. కషాయో మధురస్తిక్తః కట్వంల ఇతి నైకథా. భౌతికానాం వికారేణ రస ఏకో వివిద్యతే. హరే కృష్ణ ప్రభు. हरे कृष्ण प्रभु जी, धन्यवाद प्रणाम। ओम नमो भगवते वासुदेवाय। कषायो मधुरस्तिक्तः कट्वाम्ला इति नैकदा। भौतिकानां विकारेण रस एको विभिद्यते। हरे कृष्ण महाप्रभु। हरे कृष्ण. वेंकट नरसारेड्डी प्रभुजी, शशिकला माताजी. हरे कृष्ण प्रभु जी। कषायो इति नैकथा भौतिकानां विकारेण रस एको विविद्यते। हरे कृष्ण। हरे कृष्ण प्रभु जी, प्रणाम। कषयो मधुरस्तिक्तः कट्वमल इति नैकदा। भौतिकानां विकारेण रस एको विविद्यते। धन्यवादाలు प्रभु जी। हरे कृष्ण. माधवी नीलकुमार माताजी, बाला सरस्वती माताजी. हरे कृष्ण प्रभु. ओम नमो भगवते वासुदेवाय। कषायो मधुरस्तिक्तः कट्वम्ल इति नैकधा। भौतिकानां विकारेण रस एको विभिद्यते। हरे कृष्ण। हरे कृष्ण प्रभु प्रणामालु। ओम नमो भगवते वासुदेवाय। कषायो मधुरस्तिक्तः कट्वम्ला इति नैकदा। भौतिकानां विकारेण रस एको विभिद्यते। धन्यवाद प्रभु जी। हरे कृष्ण.
హనుమ ప్రసాద్ ప్రభుజీ, ఎం రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. కషాయో మధురస్థిక్తః కట్వంల ఇతి నైకధా భౌతికానాం వికారేణ రస ఏకో విభిజ్యతే. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఓం నమో భగవతే వాసుదేవాయ. కషాయో మధురస్తిక్తః కట్లంల ఇతి నైకథా భౌతికానాం వికారేణ రస ఏకో విభిద్యతే. హరే కృష్ణ. హరే కృష్ణ. నీరజ మాతాజీ, ఉమావతి ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామం. ఓం నమో భగవతే వాసుదేవాయ. కషాయో మధురస్తిక్తః కట్వంల ఇతి నైకదా భౌతికానాం వికారేణ రస ఏకో విభిద్యతే. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. కషాయో మధురస్తిక్తః కట్వంల ఇతి నైకదా భౌతికానాం వికారేణ రస ఏకో విభిద్యతే. హరే కృష్ణ. హరే కృష్ణ. జయప్రద మాతాజీ, గిరిజా మాతాజీ. హరే కృష్ణ ప్రభు. కషాయో మధురస్తిక్తః కట్వంల ఇతి నైకధా భౌతికానాం వికారేణ రస ఏకో విభిద్యతే. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. కషాయో మధురస్తిక్తః కట్వంల ఇతి నైకధా భౌతికానాం వికారేణ రస ఏకో విభిద్యతే. హరే కృష్ణ ప్రభుజీ. ఓకే ప్రభుజీ. హరే కృష్ణ. ఓకే. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను అలాగే భావాన్ని ఒకసారి చూద్దాము. కషాయః వగరు, మధురః తీపి, తిక్తః చేదు, కటువు, ఆమ్లః పులుపు, ఇతి అనేది నా ఏకత పలు విధములుగా భౌతికానాం ఇతర పదార్థముల యొక్క వికారేణ రసతన్మాత్ర ఏకః ఆదిలో ఏకమైనది విభిద్యతే విభజింపబడును. హరే కృష్ణ. భావముపై శ్రీల ప్రభుపాదుల వారు ఆదియందు ఏకమే అయినప్పటికీ ఇతర పదార్థములతో కలయిక వలన రసము అనున్నది వగరు, తీపి, చేదు, కటువు, పులుపు, ఉప్పు అనేది పలు రకములుగా అగును. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఆదియందు ఏకమే అయినప్పటికీ ఇతర పదార్థములతో కలయిక వలన రసమనున్నది వగరు, తీపి, చేదు, కటువు, పులుపు,
ఉప్పు ఉప్పు అనడి అనడి పలు రకములుగా అగును. నగును. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 3వ స్కందము 26వ అధ్యాయము 43వ శ్లోకము. ప్లీజ్ రిపీట్. క్లేదనం పిండనం తృప్తి క్లేదనం పిండనం తృప్తి క్లేదనం పిండనం క్లేదనం పిండనం తృప్తి ప్రాణనాప్యాయనోందనం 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 ఆపాపనోదో భయాస్తు పాపనోదో భయాస్త్వం పాపనోదో భయాస్త్వం తాపాపనోదో భూయాస్త్వం అంబసో వృత్తయస్విమాః అంబసో వృత్తయస్విమాః అంబసో అంబసో వృత్తయస్విమాః అంబసో అంబసో వృత్తయస్విమాః అంబసో వృత్తయస్విమాః. హరే కృష్ణ. ఒక్కొక్క లైన్. క్లేదనం పిండనం తృప్తి ప్రాణనాప్యాయనోందనం క్లేదనం పిండనం తృప్తి ప్రాణనాప్యాయనోందనం తాపాపనోదో భూయస్త్వం అంబసో వృత్తయస్విమాః తాపాపనోదో భూయస్త్వం అంబసో వృత్తయస్విమాః హరే కృష్ణ. మొత్తం శ్లోకం. క్లేదనం పిండనం తృప్తి ప్రాణనోప్యాయనోందనం పాపనోదో భూయస్త్వం అంబసో వృత్తయస్విమాః
क्लेदनं पिण्डनं तृप्तिः प्राणानाप्यायनोन्दनं तापापनोदो भूयस्त्वम्भसो हरे कृष्ण प्रभु। हरे कृष्ण। चंद्रावती माता जी हरे कृष्ण। हरे कृष्ण प्रभु जी। ओम नमो भगवते वासुदेवाय। क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनं तापापनोदो भूयस्त्वम् अम्भसो वृत्तयस्त्विमाः। हरे कृष्ण प्रभु। हरे कृष्ण। क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनं तापापनोदो भूयस्त्वम् अंभसो वृत्तयस्त्विमाः। विशालवती माता जी बापरेड्डी प्रभु जी। हरे कृष्ण प्रभु जी। ओम नमो भगवते वासुदेवाय। क्लेदनं पिण्डनं तृप्तिः प्राणानाप्यायनो नन्दनं तापापनोदो भूयस्त्वम् अम्भसो वृत्तयस्त्विमाः। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनं तापापनोदो भूयस्त्वं मम अम्बसो वृत्तयस्विमाः। हरे कृष्ण। चामुंडेश्वरी माता जी, सरला देवी माता जी। हरे कृष्ण प्रभु। क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनं तापापनोदो भूयस्त्वम् अम्भसो वृत्तयस्त्विमाः। हरे कृष्ण हरे कृष्ण प्रभु जी। प्रणाम। हरे कृष्ण। ओम नमो भगवते वासुदेव। क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनं तापापनोदो भूयस्त्वम् अम्भसो वृत्तयस्त्विमाः। हरे कृष्ण प्रभु। हरे कृष्ण। रामांजनी माता जी, अरुणा आई माता जी। हरे कृष्ण प्रभु जी। ओम नमो भगवते वासुदेवाय। क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनं तापापनोदो भूयस्त्वम् अम्भसो वृत्तयस्त्विमाः। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। प्रणाम। ओम नमो भगवते वासुदेवाय। क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनं तापापनोदो भूयस्त्वम् अम्बसो वृत्तयस्त्विमाः। हरे कृष्ण प्रभु। हरे कृष्ण। श्रीदीपा माता जी, लक्ष्मीपालिका माता जी। हरे कृष्ण प्रभु जी। प्रणमाలు। क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनं तापापनोदो भूयस्त्वम् अम्भसो वृत्तयस्त्विमाः। हरे कृष्ण प्रभु जी। क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनं तापापनोदो भूयस्त्वम् अम्भसो वृत्तयस्त्विमाः। हरे कृष्ण प्रभु। हरे कृष्ण। रामनारायण प्रभु जी, लक्ष्मी वायस माता जी। हरे कृष्ण प्रभु जी। ओम नमो भगवते वासुदेवाय। क्लेदनं पिण्डनं तृप्तिः प्राणानाप्यायनोन्दनं तापापनोदो भूयस्त्वम् अम्बसो वृत्तयस्त्विमाः। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। प्रणामाలు प्रभु जी। ओम नमो भगवते वासुदेवाय। क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनं तापापनोदो भूयस्त्वम् अम्भसो वृत्तयस्त्विमाः। हरे कृष्ण प्रभु जी। हरे कृष्ण। भास्कर प्रभु जी, कृष्णवेणी माता जी। हरे कृष्ण प्रभु जी। ओम नमो भगवते वासुदेवाय। क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनं तापापनोद्यो भूयत्वम् अम्बसो वृत्तयस्त्विमाः। हरे कृष्ण प्रभु।
హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. క్లేదనం పిండనం తృప్తి ప్రాణాప్యాయనో ధనం నో ధనం తాపాపనోధో భూయస్త్వం తాపాపనోధో భూయస్త్వం అంబసో వృత్తయస్త్వమాహ. హరే కృష్ణ ప్రభు. బృందా మాతాజీ, వాసవి రాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. క్లేదనం పిండనం తృప్తి ప్రాణనాప్యాయనోదనం తాపాపనోదో భూయస్త్వం అంబసో వృత్తయస్త్విమాః. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. క్లేదనం పిండనం తృప్తి ప్రాణనాప్యాయనోదనం తాపాపనోదో భూయస్త్వః అంబసో వృత్తయస్త్విమాః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓకే ప్రభుజీ. హరే కృష్ణ. ప్రభు ఇంకేం లేరు కదా. హరే కృష్ణ. ఎస్ ప్రభుజీ, మీనింగ్స్. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను, భావము, భాష్యము ఒకసారి చూద్దాము. హరే కృష్ణ. క్లేదనం తడుపుట, పిండనం ముద్దగా చేయుట, తృప్తి తృప్తిని కలిగించుట, ప్రాణము నిలుపుట, ఆప్యాయన ఉపశమనము కలిగించుట, ఉందనం మెత్తదనము కలిగించుట, పాప వేడిని, అపనోదః తరిమివేయుట, భూయస్త్వం అధికంగా నుండుట, అంబసః జలము యొక్క, వృత్తయః లక్షణములు, తు నిజముగా, ఇమాహ ఇవి అన్నియు. హరే కృష్ణ. భావము: ఇతర పదార్థములను తడుపుట, వివిధ మిశ్రమములను ముద్దగా చేయుట, తృప్తిని కలిగించుట, ప్రాణమును నిలుపుట, మెత్తదనమును కలిగించుట, వేడిమిని తరిమివేయుట, జలాశయములందు ఊరట, దప్పికను పోగొట్టి ఉపశమనమును కలిగించుట ఎనునవి జలము యొక్క లక్షణములు. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఇతర పదార్థములను తడుపుట, వివిధ మిశ్రములను ముద్దగా చేయుట, తృప్తిని కలిగించుట, ప్రాణము నిలుపుట, మెత్తదనము కలిగించుట, వేడిని తరిమివేయుట, జలాశయములందు ఊరుట, దప్పికను పోగొట్టి ఉపశమనము కలిగించుట అనునవి జలము యొక్క లక్షణములు. భావము: భాష్యముపై శ్రీల ప్రభుపాదుల వారు క్షుద్బాధను నీటిని త్రాగుట ద్వారా శమింపజేసుకొనవచ్చును.
ఉపవాస వ్రతమును పట్టినవాడు మధ్య మధ్యలో కొద్దిగా నీటిని తాగితే ఆ ఉపవాస బడలిక శీఘ్రమే క్షమించుటను మనము గాంచవచ్చును. వేదములందు కూడా అపోమయ ప్రాణ అనగా నీరే ప్రాణాధారము అని తెలుపబడినది. జలముతో ఏ వస్తువునైనను తడపవచ్చును, పిండిని తడిపి ముద్దగా చేయవచ్చును, మట్టిని నీటితో కలిపి బురదగా చేయవచ్చును. శ్రీమద్ భాగవతపు ఆరంభమునందు తెలుపబడినట్లు నీరే సమస్త భౌతికాంశములను ఒక్కటిగా జతకూర్చగలదు. గృహ నిర్మాణమునందు ఉపయోగపడే ఇటుకలలో ముఖ్యాంశము జలమే. జగద్ వ్యక్తీకరణకు అగ్ని, జలము, వాయువు అనునవి వినిమయ కారక అంశములైనను నీరు మాత్రము అతి ప్రధానమైనది. అధికోష్ణమును కూడా కేవలము జలమును తత్ప్రదేశమున కుమ్మరించుట ద్వారా శమింప చెయ్యవచ్చును. హరే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాదుకి జై. ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకానికి. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ మనము ఈ శ్రీమద్ భాగవతము 3వ స్కందము 26వ అధ్యాయమైనటువంటి భౌతిక ప్రకృతి తత్వములు అనేటువంటి ఈ అంశంలో ఆ భగవంతుని యొక్క శక్తి విస్తారాలు, శక్తి ఏ విధంగా ఈ భౌతిక జగత్తులో విస్తరించి ఉన్నది, ప్రధాన తత్వము నుండి వివిధ అంశాలు ఏ విధంగా ఉన్నాయి అంటే సర్వము విష్ణుమయమే కనుక ఈ జగత్తులో ఉన్నటువంటి ప్రతి అంశము ఏ విధంగా ఉన్నది, అది ఏ విధంగా ఈ భౌతిక జగత్తులో ఉపయోగపడుతుంది అనేటువంటి అంశాలను మనకి అంటే ఇక్కడ వివరిస్తూ ఉన్నటువంటి అంశాలను చూస్తూ ఉన్నాం. వాస్తవానికి ఇవి ఇక్కడ మనకి కపిల భగవానుడు తన జనని అయినటువంటి దేవహూతికి వివరిస్తూ ఉన్నటువంటి అంశాలను చూస్తూ ఉన్నటువంటి మరి ఇక్కడ ఆయన అంతకుముందు మనకి ఇక్కడ తెలియచేసినటువంటి అంశాలలో ముఖ్యంగా ఇంతకుముందు మనం శ్లోకం చూసినట్లయితే ఆ శ్లోకాలలో రసము ఏ విధంగా అది తన రూపాన్ని అంటే మార్చుకునేటువంటి విధానము, అలాగే అగ్ని ద్వారా కలిగేటువంటి అంశాలు, అగ్ని రగలడం ద్వారానే మన జీర్ణ విషయాలు కానివ్వండి ఇవన్నీ కూడా జరుగుతూ ఉన్నటువంటి అంశము. అలాగే అగ్ని మరియు ఆ రూప తన్మాత్రల అంత ప్రక్రియ ద్వారానే ఆ దైవ శోధితమైనటువంటి ఆ రస తన్మాత్ర ఉద్భవిస్తుంది అని, ఆ రస తన్మాత్ర నుండి జలము ఉత్పన్నమయ్యేటువంటి విషయము, అలాగే మరి ఆ రస గ్రాహకము అయినటువంటి నాలుక ప్రకటితమయ్యేటువంటి విషయాన్ని మనము ఇంతకు ముందు శ్లోకంలో చూసినటువంటి అంశం. సో ఇంకా ఆ కపిల భగవానుడు కొనసాగిస్తూ చెప్తూ ఉన్నటువంటి
వాస్తవానికి ఇవి అన్ని కూడా మైత్రేయ ముని విదురుడికి చెప్తూ ఉన్నటువంటి అంశాలు. అంటే ఆ కపిల భగవానుడు దేవహూతికి చెప్పినటువంటి అంశాలను ఇక్కడ ఆ మైత్రేయ ముని విదురుడికి చెప్తూ ఉన్నటువంటి అంశాలను మనం చూస్తూ ఉన్నటువంటివి. సో ఆ క్రమంలో మరి ఆ నీరు ఇంతకుముందు చెప్పుకున్నట్లుగా మనకి ఇక్కడ ఇవ్వబడినట్టుగా అగ్ని మరియు ఆ రూప తన్మాత్రల యొక్క అంత ప్రక్రియల ద్వారా దైవశోధితంగా ఉన్నటువంటి ఆ రస తన్మాత్ర ఉద్భవించడము, ఆ రస తన్మాత్ర నుండి అంటే రసము రుచి నుండి జలము ఉత్పన్నమవడము, ఆ తర్వాత మరి ఆ రుచిని ఆస్వాదించేందుకు నాలుక ప్రకటితమైనటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేసినటువంటి అంశాన్ని చూస్తూ, సో ఇంకా ఈ విధంగా చెప్తున్నాం. కషాయో మధురస్తిక్తః కట్వం లయితి నైకత భౌతికానాం వికారేణ రసయేకో విభిద్యతే. ఆదియందు అంటే పూర్వమందు ఒక్కటిగానే ఉన్నప్పటికీ కూడా ఆ రసము ఏదైతే ఉందో, రుచి ఏదైతే ఉందో ఒకటిగా ఉన్నప్పటికీ కూడా ఈ భౌతిక జగత్తులో ఉండేటువంటి ఇతర పదార్థాలతో కలయిక వలన ఈ రసము అంటే ఈ రుచి అనేటువంటిది ఇతర పదార్థముల యొక్క కలయిక వలన ఆ రుచి ఒగరుగా అంటే ఒకటిగా ఉన్నటువంటి రుచి అది వివిధ రకాలుగా మారిపోయినటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. ఏ విధంగా అంటే రుచి అనుభూతులు మనకి ఇక్కడ ఆయన తెలియచేస్తూ ఉన్నవి. ఒగరుగా ఉండేటువంటిది తీపి, చేదు, కటువు, పులుపు, ఉప్పు అనేటువంటి పలు రకాలుగా ఇది ఆ రసం రుచి విభజన చెందినటువంటి అంశాన్ని ఆయన మనకి ఇక్కడ వివరిస్తూ ఉన్నటువంటి అంశాన్ని చూస్తూ ఉన్నాం. సో మరి హరే కృష్ణ. హరే కృష్ణ ప్రభు. ప్రభు వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభు. ఓకే. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రభు హరే కృష్ణ. ఇప్పుడు వినపట్లేదు ప్రభుజీ. ఓకే ఓకే. హరే కృష్ణ. హరే కృష్ణ. ఓకే ప్రభు. సో ఈ రుచి ఏ విధంగా వివిధ అంశాలుగా అది అంటే మొదట్లో ఏకంగా ఉన్నప్పటికీ కూడా ఏ విధంగా అది వివిధ అంశాలుగా మారుతూ ఉన్నది అనేటువంటి అంశాన్ని మనకి ఆయన ఇక్కడ వివరిస్తూ ఉన్నటువంటిది చూస్తూ ఉన్నాడు. సో అంటే మనము సైన్స్ లో చూస్తాం, ముఖ్యంగా కెమిస్ట్రీలో ల్యాబ్లోకి వెళ్తే వివిధ పదార్థాలను కలపడం వల్ల అవి వివిధ కొత్త వాటిగా మార్పు చెందుతూ ఉండేటువంటిది. ముఖ్యంగా ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటారు, ఈ మట్టి ఏదైతే ఉందో నీటితో కలిపి ఆ మట్టిని నీటితో కలిపినప్పుడు అది ఆ తర్వాత ఆ నీటితో కలిపినటువంటి మట్టిని బాగా వేడి చేసినట్లయితే అది ఇటుకలుగా మారేటువంటి విషయాన్ని మనం చూస్తూ ఉంటుంటాం. సో అలాగే మనకి సబ్బు, ఈ క్రొవ్వు పదార్థాలని సోడాతో కలిపినప్పుడు సబ్బు తయారవుతూ ఉంటుంది. అలాగే సిమెంట్ కూడా కొన్ని రకాలైనటువంటి రాళ్లను బాగా వేడి చేసి ఒక నిర్దిష్టమైనటువంటి ఉష్ణోగ్రత వద్ద వేడి చేసి ఆ వేడి చేసినటువంటి ఆ పదార్థాన్ని మెత్తగా చేసినట్లయితే సిమెంట్ అవుతుంది. సో ఈ విధంగా అంటే
వివిధ కెమిస్ట్రీలో ఎలాగైతే రసాయన శాస్త్రంలో వివిధ రసాయనాలను కలపడము తద్వారా మరొక పదార్థాన్ని ఉత్పత్తి చేయడము. సో ఇంతకుముందు చెప్పుకున్నట్లుగా ఈ మట్టి మరియు నీళ్ళ యొక్క కలయిక ద్వారా ఇటుకలను తయారు చేసుకున్నట్లుగాను, అలాగే కొన్ని రకాలైనటువంటి అంటే నేలకు సంబంధించినటువంటి రాళ్ళు, తర్వాత వాటిని అగ్నితో కలిపి సిమెంట్ తయారు చేసినటువంటి గాను, అలాగే మనము ఆ క్రొవ్వు ఆమ్లాలు ఉంటాయి, ఫ్యాటీ యాసిడ్స్, ఆ ఆమ్లాలని ఆ సోడా, బేకింగ్ సోడాతో కలపడం ద్వారా అది సోపుగా మనం ఉపయోగిస్తున్నటువంటి సబ్బు తయారయ్యేటువంటి. సో కాబట్టి ఈ భౌతిక జగత్తులో, ఈ ప్రపంచం మొత్తంలో కూడా మనకి ఈ సాధారణంగా 5 అంశాల యొక్క కలయిక వలనే ఉంటుంది అని, అగ్ని, నీరు, తర్వాత గాలి, ఇవన్నీ కూడా కలిగి సాధారణంగా మనకి ఈ భూమి, అలాగే అగ్ని, నీరు, మరి వీటిని కలిపినప్పుడు సో ఇంతకుముందు చెప్పుకున్నట్లుగా భూమిని అంటే మట్టిని తీసుకొని అగ్నిలో వేయడం, అంటే నీటికి కలిపి అగ్నిలో వేయడం వల్ల ఇటుక తయారయ్యేటువంటిది, అలాగే ఇంకొక దాని నుండి సిమెంట్ తయారు చేసేటువంటి. సో ఇవన్నీ కూడా మనము తయారు చేసుకునేటువంటి అంశాలు. అందుకే ఈ భౌతిక జగత్తులో తేజో వరి మృదు వినిమయం మయః అని చెప్తూ ఉంటారు. తేజో అంటే అగ్ని, వరి అంటే ఆ నీరు, తర్వాత మృదు అంటే ఆ భూమి, ఇవన్నీ కూడా వీటి వల్ల ఆ కలయికతో ఏర్పడినటువంటి. సో వీటి వల్లనే మనకి వస్తూ ఉన్నటువంటి. అలాగే రుచి, మనం ఒకే రకమైనటువంటి నూనెలు, తర్వాత నెయ్యి, ఉప్పు, వీటన్నిటిని కలిపి చేస్తే వివిధ రకాలైనటువంటి రుచులు, మనము అనేక రకమైనటువంటి రుచులను తయారు చేస్తున్నాం. సో అదే మాదిరిగా ఇక్కడ ప్రారంభంలో ఒకటిగానే ఉన్నప్పటికీ కూడా ఆ రసము వివిధ రకాలుగా, అంటే ఆ ప్రకృతిలో కలయిక వలన అది భిన్న అంశాలుగా మారినటువంటి ఆ స్థితిని ఇక్కడ మనకి వారు తెలియచేస్తూ ఉన్నటువంటిది. సో కాబట్టి ఆయన అదే అంటున్నారు, ఆది యందు ఒకటిగానే ఉన్నప్పటికీ కూడా ఇతర పదార్థాల కలయిక వలన రసము అనున్నది వగరుగాను, తీపిగాను, చేదుగాను, కటువు అంటే ఘాటుగా ఉండడం, కటువు అంటే ఇక్కడ ఘాటుగా ఉండేటువంటి, అలాగే పులుపు, ఉప్పు అనేటువంటి అనేక రకాలుగా ఆ రుచి పరివర్తనము చెందినటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశం, క్లేదనం పిండనం తృప్తి ప్రాణనాప్యాయనోందనం తాపాపనోదో భూయస్త్వం అంబసో వృత్తయస్త్విమాహ. సో ఇక్కడ క్లేదనం అంటే తడపడము, అంటే ఇతర పదార్థాలను తడపుట, అలాగే వివిధ మిశ్రణములను ముద్దగా చేయడం, అలాగే తృప్తిని కలిగించుట, ప్రాణాన్ని నిలపడము, మెత్తదనాన్ని కలిగించుట, వేడిని తరిమివేయుట, జలాశయములందు ఊరుట, దప్పికను పోగొట్టుట, ఉపశమనము కలిగించుట అనునవి జలము యొక్క లక్షణములు అంటూ ఆయన ఇక్కడ ఆ నీటి యొక్క లక్షణాలను ఆయన మనకి ఇక్కడ వివరిస్తూ ఉన్నటువంటి అంశాన్ని చూస్తూ ఉన్నాం. ఎందుకంటే ఇక్కడ నీరు సాధారణంగా నీరు అనేటువంటిది వివిధ రకాలైనటువంటి వాటిని తడపడము, అలాగే వివిధ రకాలైనటువంటి ముద్దలుగా మనం చూస్తూ ఉంటాం. పిండిని వివిధ రకాలైనటువంటి వంటలకు తయారు చేసుకోవడానికి ముద్దగా తయారు చేసుకోవడం, గోధుమ పిండి కానివ్వండి లేదా శనగ పిండి, వీటన్నిటిని కూడా ముద్దలుగా తయారు చేసుకోవడం. అలాగే ఆ నీరు తృప్తిని కలిగించడం, మనకి ఆకలిస్తుంది అనుకోండి, ఆ టైంలో
పదార్థాలు లేకపోతే నీటిని తీసుకున్నట్లయితే కొంత ఉపశమనం కలుగుతూ ఉంటుంది. అలాగే నీరు తీసుకోకపోతే ప్రాణం నిలవదు. సో కనుక ప్రాణం నిలవడానికి ముఖ్యంగా ఉండేటువంటి పదార్థము ఆ నీరు అని చెప్పబడేటువంటి ఆ స్థితి కూడా చూస్తూ ఉంటుంటాం మనం. సో కాబట్టి మరి ఆ ప్రాణమును నిలపడము అనేటువంటిది కూడా నీటితో జరుగుతూ ఉన్నటువంటి అంశంగా ఇక్కడ తెలియచేయబడుతూ ఉన్నటువంటి ఇది. సో ఇంకా మనకి చెప్తూ ఉన్నటువంటి ఆ నీటి యొక్క లక్షణాలు ఇతర పదార్థాలను తడపడము, ఇతర పదార్థాలను మిశ్రమాలను అంటే ఇతర వివిధ రకాలైనటువంటి మిశ్రమాలను గడ్డ కట్టించడము. ఇంతకుముందే చెప్పుకున్న మట్టిని నీటితో తడిగా చేసి దానిని ఎండబెట్టినట్లయితే ఇటుకగా గట్టిగా మారడం. అలాగే మన వస్తువులను మృదువుగా చేయడం. కొన్ని గట్టిగా ఉన్నాయనుకోండి, కొన్ని ఏమవుతాయి నీటితో కలవగానే అవి మృదువుగా మెత్తగా మారిపోతూ ఉంటాయి. అలాగే బాగా వేడిగా ఉందనుకోండి, నీటిని చల్లడం ద్వారా ఆ వేడిని మనము తొలగించవచ్చు, అంటే వేడిని తరిమి కొట్టడం లాంటివి జరుగుతూ ఉంటాయి. అలాగే నీటి నిల్వలకు నిరంతరం సరఫరా చేయడానికి అంటే జలాశయాల యందు ఊరడం, మరి కావలసినటువంటి ఈ భౌతిక జగత్తులో అవసరాలకి కావలసినటువంటి నీరు జలాశయాలలో ఊరుతూ ఉన్నట్లప్పుడే మనకి అది నిరంతరం నీటిని అవసరాలకి సరఫరా చేయగలుగుతూ ఉంటాం. అలాగే దాహాన్ని తగ్గించడం. సో ఆ వివిధ రకాలైనటువంటి అంశాలు ఆ నీటి వలనే కలుగుతూ ఉన్నాయి అనేటువంటిది మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తున్నట్టు క్షుద్బాధను నీటిని త్రాగుట ద్వారా శమింప చేసుకొనవచ్చును. అంటే ఆకలి బాధ ఏదైతే ఉందో ఆ జీర్ణాశయంలో దహనం చెందినప్పుడు, అగ్ని మండినప్పుడు ఆకలి వేస్తూ ఉంటుంది. మరి ఆకలి వేసినప్పుడు నీటిని తాగడం ద్వారా కొంత మనకి ఉపశమనం కలుగుతూ ఉంటుంది. ఎందుకంటే ఈ ఉపశమనం కలగడం అనేటువంటిది సాధారణంగా భక్తులందరికీ కూడా అది అనుభూతం ఉండేటువంటి విషయమే. ఎందుకంటే ఉపవాస వ్రతాలు చేస్తూ ఉన్నప్పుడు మధ్య మధ్యలో నీటిని తీసుకోవడం వల్ల, జలాలను తీసుకోవడం ద్వారా కొంత ఉపవాస బడలిక నుండి మనకి వెంటనే ఉపశమనం కలగడాన్ని అందరం కూడా అనుభూతి చేసుకునేటువంటిది. అందుకే ఇక్కడ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు, వేదములందు కూడా అపోమయ ప్రాణ అనగా నీరే ప్రాణాధారము అని తెలుపబడినది అని చెప్తున్నారు. ఎందుకంటే ఆ నీరు లేకుండా ప్రాణం నిలుపుకోవడం అనేది కొంతకాలం ఉంటుంది తప్ప అది నీరు లేకుండా ఈ జీవి కూడా అంటే ఆ చైతన్యాన్ని కలిగి ఉండేటువంటి అవకాశం లేదు. సో కాబట్టి ఆ దేహంలో, ఆ యంత్రంలో ఆ జీవి అంటే ఆ చైతన్యము ఉండాలి అంటే నీరు తప్పగా అవసరం అవుతుంది అని అందుకే వేదాలలో కోట్ చేయబడినటువంటి అంశాన్ని మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు అపోమయ ప్రాణ అని, నీరే ప్రాణాధారము అని తెలుపబడినటువంటి అంశాన్ని చెప్తున్నారు. అలాగే ఇంకా ఆయన చెప్తూ ఉన్నారు, జలంతో ఏ వస్తువునైనా తడపవచ్చు. అంటే కొన్ని పరిమితులు ఉన్నాయి ఎలాగూ. సో కాబట్టి నీరు ద్వారా ఏ వస్తువునైనా తడపవచ్చు అని, అలాగే పిండిని ముద్దగా చేసుకొనవచ్చు, మట్టిని నీటితో కలిపి బురదగా చేయవచ్చు, ఆ బురద నుండి వివిధ రకాలైనటువంటి పదార్థాలను చేసుకోవడానికి. అలాగే ముఖ్యంగా క్షేత్రాలలో వ్యవసాయం చేసేటప్పుడు వరి పంటలు వేయాలనుకోండి, ఆ నేలను దున్నిన తర్వాత నీటిని కలిపినప్పుడు అది దానిలో వరి నారు తీసుకొచ్చి అక్కడ వేస్తే ఇది కాగలుగుతుంది. అలాగే వివిధ రకాలైనటువంటి పంటలు పండాలంటే వాటికి నీటి సరఫరా సక్రమంగా అవసరం అవుతుంది. సో కాబట్టి జలము అనేటువంటిది ప్రతి దానికి కూడా ప్రాణ ఆధారమై ఉన్నది అని, సో దాని నుండి వివిధ రకాలుగా మార్పులు చేయడానికి అది ఉపయోగపడుతుంది అని. సో అలాగే శ్రీమద్ భాగవతంలో శ్రీల ప్రభుపాదుల ఇక్కడ మనకు చెప్తున్నారు, ప్రారంభంలో తెలుపబడినట్లు నీరే సమస్త భౌతిక అంశములను ఒక్కటిగా జత కూర్చగలదు. సో ఎందుకంటే మరి గృహాన్ని నిర్మించుకోవడానికి మనకు కావలసినటువంటి వివిధ పదార్థాలను
మనం అంటే ఇటుకలు కానివ్వండి, ఆ సిమెంట్ తయారు చేసుకోవడం కానివ్వండి, జగత్ వ్యక్తీకరణకు మరి అగ్ని, జలము, వాయువు అనేవి ఆ వినిమయము అంశాలై ఉన్నాయి అని చెప్తున్నారు. సో అందులో ఆ నీరు కూడా ప్రధానమైనది అనేటువంటి చెప్తున్నారు. ఎందుకంటే ఒక్కొక్కసారి మనం అధిక ఉష్ణాన్ని పొందుతూ ఉన్నాం అనుకోండి, దాని మీద ఏం చేస్తాం, నీళ్లు చల్లినట్లయితే ఆ ఉష్ణము తగ్గిపోతూ ఉంటుంది. సో కాబట్టి అధికోష్ణమును కూడా కేవలం జలంను ఆ ప్రదేశమునందు కుమ్మరించడం ద్వారా శమింప చేయవచ్చు అనేటువంటి విషయాన్ని ఇక్కడ మనకి గుర్తు చేస్తుంది. హరే కృష్ణ. సో ధన్యవాదాలు అందరికీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ ప్రభు, హరే కృష్ణ ప్రభు, ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు, ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభు. ప్రభు ఒక చిన్న ఇది చెప్పొచ్చా?